丈夫只手把吴钩，一尺高于百尺楼。一万年来谁主持？3000里外遇封侯。定江截住水土机，哪有闲情煮水藕？小子卢沟桥半月，几人从此到瀛洲？丈夫一手把吴钩，意气高有百尺流。一万年来谁足输？3000里外玉风游。定江捷足水多智，哪有闲情足水游？巧子卢沟桥半月，几人从此到瀛洲？